It is love in my life. Nothing seems big or right. I feel like I'm alone in this world. Outside freezing, this falling right down. Oh my life, it's so hard to bear now. 너는 내게 부르짖으라. 내가 내게 응답하겠고 내가 알지 못하는 크고 은밀한 일을 내게 보이리라. I will show you a great and unsearchable things you don't know. 너는 지금 몰라. 어떻게 이 일이 이루어질지는 너는 몰라. 그러나 이것을 기억해. 나는 이 모든 것들을 행할 수 있는 하나님이야. 그리고 이 모든 일을 성취하는 너의 하나님이야. 너를 통해서 그 일을 이루어 나갈 거야. 가정이 회복되어지고 교회가 회복되어지고 열방이 회복되어지는 그 모든 자리에 너와 함께 있고 싶어. 그렇게 말씀하시는 거예요. 우리가 그분의 이름을 높이는 이유는 그분으로 인하여서 내가 회복되어질 수밖에 없는 하나님의 자녀이기 때문에 그런 거예요. 내가 그분 안에서 진리 가운데 온전히 자유할 때 내가 그분의 기쁜 이름이 되어지고 내가 그분의 찬송과 영광이 되어진다는 거예요. 그 찬송과 영광이 되어질 때 하나님이 영광 받으신대요. 지금 이 순간에 나의 문제를 뛰어넘는 나의 전생애와 열방을 향한 그 하나님의 놀라운 사랑과 그 하나님의 놀라운 계획 속에 여러분이 이제 위대한 일을 시도하는 여러분들이 되기를 바랍니다. 그 위대한 일이 무엇이냐면요, 기도예요. 다른 사람들은 별로 중요하게 생각지 않는 기도. 그 기도가 위대한 일이에요. 기도는요, 막연하게 하나님 이거 이루어 주세요 라고 비는 것이 아니라 하나님의 약속의 말씀을 붙잡고 하나님을 신뢰하며 하나님을 기대하며 그분이 행하실 줄 알고 그분이 이루실 줄 알고 겸손히 그분의 말씀에 따라 부르짖는 거예요. 위대한 일을 시도하는 여러분들이 되시기를 예수님의 이름으로 축원합니다.